bring greetings to you in the mighty name of our Lord and Savior Jesus Christ. మన ప్రభువును రక్షకుడైన యేసుక్రీస్తు బలమైన నామములో మీ అందరికీ కూడా శుభాభివందనాలు. Let us read 1 Corinthians chapter 6. మొదటి కొరింథీయులకు రాసిన పత్రిక 6వ అధ్యాయంలో ఉన్న వాక్య భాగాన్ని చదువుదాం. 19 and 20. 19-20 వచనాలు. Do you not know that your body is the temple of the Holy Spirit, who is in you, whom you are from God, and you are? మీ దేహము దేవుని వలన మీకు అనుగ్రహింపబడి మీలోనున్న పరిశుద్ధాత్మకు ఆలయమై ఉన్నదని మీరు ఎరుగరా? Not your own, but you are bought at a price. Therefore glorify God with your body and the spirit that is God's. మీరు మీ సొత్తు కారు, విలువ పెట్టి కొనబడిన వారు గనుక మీ దేహముతో దేవుని మహిమపరచుడి. Amen. Amen. So we are talking that our body is the home of God. మన దేహం దేవునికి ఒక గృహంగా ఉన్నది అని మనం మాట్లాడుతున్నాం. Every day you must remind yourself, Holy Spirit is living in me. ప్రతిదినం కూడా మీరు గుర్తుపెట్టుకోవాల్సిన సత్యం ఏంటంటే పరిశుద్ధాత్ముడు మీలో నివాసం చేస్తున్నాడు. Every moment you should know Holy Spirit is not leaving you, he is with you. పరిశుద్ధాత్ముడిని విడిచిపెట్టి వెళ్ళట్లేదు, మీతోనే ఉన్నాడు అనే సంగతి మీరు గ్రహించాలి. He is in you. ఆయన మీలో ఉన్నాడు. He is with you. ఆయన మీతో ఉన్నాడు. He is always with you. ఆయన ఎల్లప్పుడూ మీతో ఉన్నాడు. In the Old Testament I said Holy Spirit is to come and go. It was given to a privileged people. నేను చెప్పాను కదా, పాత నిబంధన కాలంలో పరిశుద్ధాత్మ దేవుడు వస్తూ వెళ్తూ ఉండేవాడు, కొంతమందికి మాత్రమే మరి ఆ ఆధిక్యత ఉండేది. But Jesus says in John 14 that I will send you a helper, he will be with you forever. యోహాను సువార్త 14వ అధ్యాయంలో యేసుక్రీస్తు ప్రభు అంటాడు కదా, ఇదిగో నేను మిమ్మల్ని అనాథలుగా విడిచిపెట్టను, ఎల్లప్పుడూ మీతో ఉండడానికి పరిశుద్ధాత్మను ఆదరణకర్తను పంపిస్తాను. Yes, John 14:18 says. యోహాను సువార్త 14వ అధ్యాయం 17వ వచనంలో మనం చూస్తాం. 18 నేను మిమ్మును అనాథలుగా విడిచిపెట్టను. A person without the Holy Spirit is an orphan. చూడండి, పరిశుద్ధాత్మ లేని ఒక వ్యక్తి ఒక అనాథ లాంటి వాడు అన్నమాట. Church without Holy Spirit is an orphan church. చూడండి, ఒకవేళ పరిశుద్ధాత్మ లేని సంఘం అయితే అది అనాథ సంఘమే. The pastor, whoever is ministering without Holy Spirit is an orphan. చూడండి, ఒకవేళ ఏ సేవకుడైనా ఏ నాయకుడైనా సరే పరిశుద్ధాత్మ లేకుండా ఒకవేళ పరిచర్య చేస్తున్న వ్యక్తి అయితే అతడు ఒక అనాథ. So Holy Spirit is and all to you. కనుక పరిశుద్ధాత్ముడు మనకు అన్ని అయి ఉన్నాడని గ్రహించాలి. Wherever I go, morning onwards I take the help of the Holy Spirit. ఉదయకాలం నుంచి కూడా పరిశుద్ధాత్మ సహాయాన్ని నేను తీసుకుంటూ ఉంటాను. Because Jesus says he abides with you forever. ఎందుకంటే యేసుక్రీస్తు ప్రభు అన్నాడు ఆయన మీతో ఎల్లప్పుడూ ఉంటాడు అని చెప్పాడు. Matthew 28:20 also Jesus says. మత్తయి సువార్త 28వ అధ్యాయం 20వ వచనంలో కూడా ప్రభు అంటాడు కదా, I am with you always even to the end of the age. ఇదిగో యుగ సమాప్తి వరకు సదాకాలం నేను మీకు తోడై ఉన్నాను. That's why he sent the Holy Spirit. అందుకే ఆయన పరిశుద్ధాత్మను మన కొరకు I పంపించాడు. will not leave you orphan, I will come back to you. నేను మిమ్మల్ని అనాథలుగా విడిచిపెట్టను, నేను మరలా మీ యొద్దకు వత్తును. So Jesus is there with the Holy Spirit. అంటే యేసుక్రీస్తు ప్రభు పరిశుద్ధాత్మతో మనతో ఉంటాడన్నమాట. Hallelujah. Amen. Father in heaven. పరలోకమందున తండ్రి Father is పరలోకంలో seated on ఉంటాడు. the throne. ఆ తండ్రి సింహాసనం మీద కూర్చున్నాడు. Jesus Christ is sitting at the right hand of the Father interceding for you. యేసుక్రీస్తు ప్రభు తండ్రి కుడి పార్శ్వమున కూర్చొని మన కొరకు విజ్ఞాపన But చేస్తున్నాడు. where is the Holy అయితే Spirit? పరిశుద్ధాత్ముడు ఎక్కడ ఉన్నాడు? Holy Spirit is in you. ఆయన నీలో ఉన్నాడు. He is with you. ఆయన మీతో ఉన్నాడు. Always with you. ఎల్లప్పుడూ మీతో ఉన్నాడు. That's why you have to keep your body holy. అందుకే మీ దేహాన్ని పరిశుద్ధంగా మీరు ఉంచుకోవాలి. You should therefore glorify God with your body. అందుకే మీ దేహమును జాగ్రత్తగా మంచిగా కాపాడుకోవాలి. No, you have to glorify God with your body. మీ దేహముతో దేవునిని మీరు మహిమపరచాలి. మీ దేహంతో దేవుని మహిమపరచాలి. ఆమేన్. ఆమేన్. So with your eyes you have to glorify God. అంటే మీ కళ్ళతో దేవుని మహిమపరచాలి. With your mouth you have to glorify. మీ నోటితో దేవుని మహిమపరచాలి. With your hands you have to glorify. మీ చేతులతో దేవుని మహిమపరచాలి. With your body you have to, with your life you have to glorify. మీ జీవిత విధానం ద్వారా దేవుని మహిమపరచాలి. So we'll see that with mouth how to glorify God. చూడండి, మన నోటితో దేవుని ఎలాగ మహిమపరచాలో చూద్దామా? Your mouth is it should be the mouthpiece of God. చూడండి, మీ యొక్క నోరు దేవునికి నోటి బూరగా ఉండాలి. God has put word in your mouth. చూడండి, నోటిలో దేవుడు తన మాటను పెట్టాడు. God has put prophetic word in your mouth. ఒక ప్రవచనాత్మకమైన మాట మీకు పెట్టాడు. So you have to glorify God with your mouth. మీ నోటి ద్వారా దేవుని మహిమపరచాలి. When you say our Father in heaven, holy be your name, you are glorifying God. పరలోకమందున మా తండ్రి నీ నామం పరిశుద్ధపరచబడును గాక అని నువ్వు చెప్తున్నప్పుడు నువ్వు దేవుని మహిమపరుస్తున్నావు నీ నోటితో. When you speak God's word to others, you are glorifying God. దేవుని యొక్క వాక్కు ఇతరులతో నువ్వు పంచుకుంటున్నప్పుడు నువ్వు దేవుని మహిమపరుస్తున్నావు. When you prophesy to the dry bones, you are glorifying God. ఎండిన ఎముకలతో ప్రవచించి నువ్వు పలుకుతున్నప్పుడు నువ్వు దేవుని మహిమపరుస్తున్నావు. When you glorify Jesus, you are glorifying with your mouth. చూడండి, యేసుక్రీస్తు ప్రభువును నువ్వు నోటితో మహిమపరుస్తున్నప్పుడు ఆయనకు నువ్వు మహిమ చెల్లిస్తున్నావు. So he has put word in your mouth. అంటే నీ నోటిలో ఆయన తన మాట నుంచి ఉన్నాడు. You have to speak word of God, powerful word through your mouth.
నీ నోటితో శక్తివంతమైన వాక్కును ఆయన పెట్టి ఉన్నాడు, పలికింపజేస్తున్నాడు. Hallelujah. హల్లెలూయా. We heard that Jesus, when he was tempted, he spoke a word of God saying it is written. మనం ఇంత ముందు విన్నాం కదా, యేసుక్రీస్తు ప్రభు శోధించబడ్డప్పుడు ఆయన దేవుని యొక్క వాక్కును నోటితో పలికాడు. So when you speak the word, devil will run away from you. కనుక దేవుని వాక్యాన్ని నీ నోటితో పలికినప్పుడు దయ్యం పారిపోతాడు. మీరు ధైర్యంగా చెప్పాలండి, in with authority you have to say. దేవుడిచ్చిన అధికారంతో ఆ మాటలు మీరు పలకాలి. Amen. ఆమేన్. Whatever is written, you confess so that it will bring victory in your life. ఏదైతే ప్రభు చెప్పాడో, దేవుని వాక్యం చెప్తుందో, అది రాయబడిన పలకబడిన మాటగా నీవు నోటితో చెప్పాలి. Then Father God is glorified. అప్పుడు పరలోకపు తండ్రి మహిమపరచబడతాడు. Then glory will come to him. మహిమ నీ మీదకి వస్తుంది. So your mouth, there is also life and death is in the power of your tongue. Proverbs 18:21. సామెతల గ్రంథం 18వ అధ్యాయం 21వ వచనం ప్రకారంగా ఇదిగో జీవం మరణం నీ నాలుక వశంలో ఉన్నాయి. You speak all discouraging words, you are not glorifying God. చాలా నిరుత్సాహంతో కూడిన నిరుత్సాహపు మాటలు కనుక మీరు పలుకుతూ ఉంటే నీవు దేవుని మహిమపరిచినట్టు కాదు. మీ You నోటితో speak some negative word other than the word of God, you are not glorifying God. చూడండి, దేవుని యొక్క వాక్యం కాకుండా మరొక ప్రతికూలమైన మాటలు మీరు పలుకుతున్నప్పుడు మీరు దేవుని మహిమపరచడం లేదు. అనుకూలమైన positive words you have to speak. నీవు అనుకూలమైన పాజిటివ్ మాటలే నీవు పలకాలి. You are what God says, the word says, not what world says or doctors say. ఈ మాట వింటున్నారా? వాక్యం ఏదైతే నీ గురించి చెప్తుందో అదే నీవై ఉన్నావు, కానీ లోకం ఏం చెప్తుందో, లోకంలో ఉన్న డాక్టర్లు కానీ మనుషులు ఏం చెప్తున్నారో అది కాదు నువ్వు. In my book I have written first page, confess God's word every day. అనుదిన వాగ్దానాలు అనే పుస్తకంలో మొదటి పేజీలో ప్రతిదినం కూడా దేవుని యొక్క వాక్కు పలుకు, మాట్లాడు అని కొన్ని రాశారు. Every day you have to speak that. ప్రతిదినం కూడా అవి నువ్వు పలకాలి. And the last page I have written, claim God's promises every day. చివరి పేజీలో ప్రతి దినం కూడా దేవుని యొక్క వాక్యాలు ఎత్తిపట్టి పలుకు అని I చెప్పబడింది. have written corona versus God's word, and that divine health realities you have to confess every day. I have written. చూడండి, కరోనా వర్సెస్ గాడ్స్ వర్డ్ అని, కరోనా వర్సెస్ దేవుని యొక్క వాక్యం అనే పుస్తకంలో మరి ప్రతి దినం కూడా దేవుని యొక్క స్వస్థత, వాస్తవికమైన దైవిక స్వస్థతను గురించిన విషయాలు ఎలా పలకాలనో రాశాను. Yeah, whatever is in the word of God, speak it out. దేవుని వాక్యంలో ఏదైతే ఉందో దాన్ని నువ్వు పలకాలి ప్రియుడా. Then God is very happy. దేవుడు He సంతోషిస్తున్నాడు. is very pleased. నీవు సంతోషిస్తున్నాడు This నిన్ను is బట్టి. how you are ఆ glorifying రీతిగా God. దేవుని నువ్వు మహిమపరుస్తావు. Also He has put laughter in your mouth. నీ నోటిలో దేవుడు నవ్వుంచాడు. 126 Psalm 126వ కీర్తనలో verse 1 says, మొదటి వచనం సెలవిస్తుంది, "When they brought out of captivity, He has filled our mouth with laughter." చూడండి, చెరలో నుంచి వారు దేవుడు మమ్మల్ని రప్పించినప్పుడు మా నోటి నిండా నవ్వు ఉండెను అని ఉంటుంది. నోటి నిండా నవ్వు. Hallelujah. Amen. So you can rejoice in the Lord. గనుక ప్రభులో మీరు ఆనందించాలి. And Philippians 4:4 Paul has written, ఫిలిప్పీ పత్రిక 4:4లో పౌలు రాస్తాడు, rejoice in the Lord always, even I say rejoice. ఇగో ఆనందించుడి, మరలా చెప్పుదును నేను, మరలా ఆనందించుడి అంటున్నాడు. And he was writing that from the prison. చూడండి, ఆ విషయాలు ఎక్కడి నుంచి రాస్తున్నాడు తెలుసా? చెరసాలలో నుంచి రాస్తున్నాడు. He was beaten up, he was bleeding all over. ఆయన దెబ్బలు, భయంకరమైన దెబ్బలు కొట్టబడ్డాడు, రక్తాలు కారుతున్నాయి శరీరం అంతా, Everywhere pain. మరి శరీరం అంతా కూడా నొప్పులతో ఉన్నాడు. And then he is saying, rejoice in the Lord. అలాంటి పరిస్థితుల్లో కూడా ఆనందించుడి అంటున్నాడు. Dear people of God, ప్రియ దేవుని ప్రజలారా, you must not to rejoice even in your suffering. నీ శ్రమల్లో కూడా నీవు ఆనందించడం నేర్చుకోవాలి. In this world there are tribulation, Jesus said in John 16:33. యోహాను సువార్త 16:33 ప్రభు అంటాడు కదా, ఇదిగో ఈ లోకంలో మీరు మరి మీకు శ్రమలు కలుగుతాయి, శ్రమలు ఉన్నది. There are so many problems. అనేకమైన సమస్యలు మీకు ఉంటాయి, Sickness will be there. రోగం ఉంటది, Corona will come. కరోనా వస్తది, Pain will come. నొప్పి వస్తది, All kinds of misunderstanding and critic words. ఇతరులను అపార్థం చేసుకోవడం, లేక ఇతరుల మీద ఇంకేదో చెప్పడం, ఇవన్నీ కూడా వస్తూ ఉంటాయి. All that ninda, everything will come. ఈ నిందలు, అవమానాలు అన్ని వస్తూ ఉంటాయి. But still you have to rejoice and be glad. అయితే దేవుని మరి ఎక్కువగా నువ్వు దేవుని మహిమపరిచి ఆయన్ని స్తుతించాలి. Because he has overcome the world. ఎందుకంటే ఆయన లోకమును జయించు. And also your reward is great in heaven. పరలోకమందు మీ ఫలం అధికమవుతుంది. Even the beatitude I like in Matthew 5. చూడండి, మత్తయి సువార్త 5వ అధ్యాయంలో ఉన్న మరి ఆ ధన్యతల గురించి మాట్లాడాల్సి Yeah, వస్తుంది. ధన్యత, blessed, blessed, blessed. అన్ని కూడా ధన్యులు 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 అని ఉంటది. See, God's people are so blessed. దేవుని ప్రజలు ఎంత ధన్యులో We కదా. have a heavenly Father. పరలోకపు తండ్రి మనతో ఉన్నాడు. He loves so much. ఆయన మనల్ని ఎంతో ప్రేమిస్తున్నాడు. He cares for you. మన
మన పట్ల శ్రద్ధ కలిగి ఉన్నాడు. People doesn't care for you, he cares for you. ఒకవేళ మనుషులు ఎవరు మనల్ని లెక్క చేయకపోయినా పర్వాలేదు, ప్రభు మనతో ఉన్నాడని మన People సహాయం doesn't చేస్తాడు. honor you, he honors you. ప్రజలు ఒకవేళ మిమ్మల్ని ఎవరు గణపరిచి గౌరవించకపోతే ఆయన మిమ్మల్ని గణపరుస్తాడు. He's a righteous God. ఆయన నీతిమంతుడైన దేవుడు. He will take vengeance on those who hurt you. చూడండి, నిన్ను గాయపరిచిన, ఇబ్బంది పెట్టిన వారి మీద ఆయననే పగ తీర్చుకునేవాడు. You are the apple of his eye. నీవు ఆయన కనుపాప వంటి వాడివై ఉన్నావు. Those who touch me, touch the apple of my eyes. ప్రభు అంటాడు, నన్ను ముట్టినవాడు నా కనుపాపను ముట్టినవాడు అంటాడు. He says you are precious than the birds of the air. ఆయన మీరు ఆకాశ పక్షుల కంటే శ్రేష్ఠులు అంటాడు. And you are more valuable than the lilies of the field. పొలములోని పుష్పముల కంటే మీరు విలువైన వారు కారా You అంటాడు. are worth more than rubies, says the Lord. ప్రభు అంటాడు, మీరు అనేకమైన ముత్యముల కంటే విలువైన వారు అంటాడు. So we are very precious and we are under the wings of the గనుక Almighty. ప్రియులారా, మనం ప్రశస్తమైన వారము, దేవుని యొక్క మహోన్నతుడైన దేవుని రెక్కల క్రింద చాటున మనం ఉన్నాం. So that is when Holy Spirit dwells, he will bring all this into remembrance. పరిశుద్ధాత్ముడు మనలో నివాసం చేస్తున్నప్పుడు ఇవన్నీ కూడా మనకు ఆయన గుర్తు చేస్తూ ఉంటాడు. Your mouth should be not lies, full of lies. చూడండి, మీ నాలుక, మీ నోరు ఎప్పుడు అబద్ధాలతో నిండొందు. Your mouth should not be always saying of criticism, judgmental words. మీ నోరు తెరిచినప్పుడల్లా ఇతరుల మీద తీర్పు తీర్చడం, ఇతరులకి మరి చాడీలు చెప్పడం, వారి గురించి లేనిపోని విషయాలు చెప్పడానికి కొరకు కాదు. Never put anybody down. ఎవరిని కూడా తక్కువ అంచనా వేయొద్దు. We don't know about anybody. మరి ఎవరి గురించి వారి లోపల ఏముందో మనకు తెలియదు. Hear somebody and don't never condemn anybody. బహుశా మరి అలాంటి పరిస్థితి మనకు తెలుసు కనుక మరి వారి ఎప్పుడు కూడా మనం ఇతరులను ఖండించడం కానీ లేకపోతే వారిని చిన్న చూపు చూడడం కానీ చేయొద్దు. Matthew 7:1 says, "Judge not that you shall not be judged." మత్తయి సువార్త 7వ అధ్యాయం 1వ వచనంలో చూస్తే మీరు తీర్పు పొందకుండానట్లు ఇతరులకు తీర్పు తీర్చొద్దు Why అంటాడు. do you see the speck of somebody's eyes than when there is a beam in your eye? చూడండి, మీ కంటిలో దూలం పెట్టుకొని మరి ఎదుటివాని కంటిలో ఉన్న నలుసును మీరు ఎందుకు చూస్తున్నారు? Are we doing that? అలా చేస్తున్నారు. Many of us are doing like that. చాలా మంది అలాగే చేస్తారు. So let us correct ourselves and change ourselves, then change others. మనల్ని మనం పరీక్షించుకొని మనల్ని మనం మొదట మార్చుకొని అప్పుడు ఇతరులను మార్చడానికి ప్రయత్నం చేద్దాం. So when you want to glorify God, that all those things go from your mouth. చూడండి, దేవుని మహిమపరిచినప్పుడు అలాంటివన్నీ కూడా నీలో నుండి వెళ్ళిపోతాయి. Tongue is a dangerous organ. James has written in 3. యాకోబు పత్రిక 3వ అధ్యాయంలో యాకోబు రాస్తాడు, మరి ఆ నాలుక చాలా అపాయకరమైన అవయవం. So sometimes I say that's why God has kept two fencing and preserved the tongue very safely. అది చాలా జాగ్రత్తగా నాలుక లోపలనే భద్రంగా ఉండడానికి కొరకు దేవుడు 2 రకాలైన అడ్డు కంచె పెట్టాడు. That is teeth and lips. మనందరికి తెలుసు కదా, అది ఒకటి పండ్లు కంచె పెట్టాడు, పెదవులు కంచెగా పెట్టాడు. ఎందుకంటే they have to say let your yes be yes and no be no. ఎందుకంటే ఎక్కువ మాట్లాడకుండా నీ మాట అవునంటే అవును, కాదంటే కాదని ఉండాలి. Anything extra that we have to give answer to on the judgment day. దానికంటే ఎక్కువగా ఒకవేళ ఉన్నట్లయితే మరి ఆ తీర్పు దినమందు నీవు దేవునికి లెక్క అప్పగించవలసి వస్తుంది. Today God is speaking that glorify God with your mouth. ఈ రోజు మీ నోటితో దేవుని మహిమపరచాలని ప్రభు మాట్లాడుతున్నాడు. Speak something, speak words of faith. విశ్వాసంతో కూడిన మాటలు పలకండి. That Abraham was taking Isaac in Genesis 22. ఆదికాండం 22వ అధ్యాయంలో అబ్రహాం ఇస్సాకును తీసుకొని He వెళ్తున్నాడు. was taking for to sacrifice. బలి అర్పించడానికి తీసుకొని వెళ్తున్నాడు. On the way Isaac asked, "Father, we have the fire and the knife. Where is the sacrificial lamb?" మార్గం మధ్యలో మరి ఇస్సాకు అడుగుతా ఉన్నాడు, తండ్రి కట్టెలు ఉన్నాయి, తర్వాత నిప్పు ఉంది, గొర్రెపిల్ల ఎక్కడ? And then Abraham said, "My son, God will provide." అబ్రహాము దేవుడు ఆ కుమారునితో అన్నాడు, నా కుమారుడా దేవుడే చూసుకుంటాడు. I tell my children like that. నా పిల్లలకు అలా చెప్తా ఉంటా, God will provide. దేవుడే మనం చూసుకుంటాడు. Don't think you don't have all that. God will provide. మీకు ఏవి లేవో దాని గురించి ఆలోచన చేయకండి, వాటన్నిటిని దేవుడే ఇస్తాడు. So God will give as you speak the words of faith. దేవుని యొక్క వాక్యాన్ని విశ్వాసంతో నువ్వు పలికినప్పుడు దేవుడే మీకు అనుగ్రహిస్తాడు. Same thing happened in Abraham's life. అబ్రహాము జీవితంలో అలాగే జరిగింది. He gave one lamb there. It was caught up in the thicket. చూడండి, మరి అలాంటి సందర్భంలో దేవుడే ఒక గొర్రె పిల్లను ఒక ముళ్ళ కంచెలో అలాగా చూపించాడు, దాన్ని అర్పించాడు. So his son Isaac was spared and that lamb was sacrificed. ఆ రీతిగా ఇస్సాకుకు బదులుగా ఆ గొర్రె పిల్ల తీసుకురాబడింది, అది వధించబడింది. Just as Abraham spoke words of faith, same thing happened. వింటున్నారా? అబ్రహాము నోటితో ఎలాగైతే పలికాడో ఆ పలికిన ప్రకారమే దేవుడే చూసుకున్నాడు. Same way you speak words of faith and it will happen to you. కనుక ప్రియులారా, మీరు కూడా విశ్వాసంతో కూడిన వాక్కు మీరు పలికినప్పుడు మీ జీవితంలో కూడా అది సంభవిస్తుంది.
జరుగుతుంది. speak words of courage. ధైర్యంతో కూడిన మాటలు పలకండి. Speak positive words. అనుకూలమైన మాటలు పలకండి. Oh, అయ్యో, I'm not well, I'm sick. Don't say like that. అయ్యో నేను బాగలేదు, నా పరిస్థితి ఏం బాగలేదు, నేను రోగంతో ఉన్నాను, ఇలాగ ఎక్కువ అనకండి. చేస్తే it will be like that only. ఒకవేళ నువ్వు అలాగే అంటే నీ పరిస్థితి అలాగే ఉండిపోతుంది. If you say I'm poor, I have nothing, ఏం లేదు, when you say it is like that. నాకు ఇంట్లో ఏం లేదు, నేను చాలా పేదరాల్ని, దరిద్రురాల్ని, దీనురాల్ని అని చెప్పుకుంటుంటే అలాగే ఉండిపోతుంది. Always you say I'm weak, I don't have any help, like that only. కొంతమంది ఎప్పుడు కూడా నేను బలహీనతగా ఉన్నాను, నాకేం బాగుంటలేదు, ఆరోగ్యం బాగలేదు అని ఉంటే ఎప్పుడు వాళ్ళు రోగగ్రస్తులుగానే ఉంటారు. Some people will always say I have nothing, I'm poor. కొంతమంది ఎప్పుడు ఇదే మాట చెప్తారు, నాకు చాలా బీద వాళ్ళం అండి, నాకు ఏమి లేదండి అని చెప్తారు. Whatever you say will happen to you. నువ్వు ఏదైతే పలుకుతావో అది నీకు జరుగుతుంది. That's our Proverbs 18:21. సామెత గ్రంథం 18:21 Life and death is in the power of your tongue. జీవ మరణం నీ నాలుక వశంలో. So speak words of faith, words of blessing, words of courage, and glorify God with your mouth. ఆశీర్వాదంతో కూడిన, ధైర్యంతో కూడిన, శక్తితో కూడిన మాటలు మీ నోటితో పలుకుట ద్వారా మీ నోటి ద్వారా దేవుని మహిమపరుస్తున్నావు. I want everybody to close your eyes. దయచేసి అందరూ కూడా తల ఉంచి కళ్ళు మూసుకొని ప్రార్థన Your hand on the mouth and say, Lord Jesus, wash me clean by your blood. మీ నోటి మీద ఒకసారి అలాగ చేయి పెట్టుకొని ప్రార్థన చేయండి. ప్రభువా నీ రక్తంతో నా నోటిని కడగండి. Give me new heart, new mouth. నూతన నోరు నాకు ఇవ్వండి. Give me new tongue. నూతన నాలుక నాకు New ఇవ్వండి. lips to praise you, Lord. నిన్ను స్తుతించే నూతన I will పెదవులు bless the దయచేయండి. Lord at all times. His praise is always on my lips. నేను ఎల్లప్పుడూ యెహోవాను సన్నుతించెదము, నిత్యము ఆయన కీర్తి నా నోట ఉండును అని అంటాడు. Father, we pray for everybody who is listening to the message. ప్రభువా ఈ సందేశాన్ని వింటున్న, వీక్షిస్తున్న వారందరి కొరకు ప్రార్థిస్తున్నాను. Lord, let their mouth make their mouth to glorify you, Lord. ప్రభువా వారి యొక్క నోరు నిన్ను మహిమపరచును గాక. Let the word of prophecy come from their mouth. ప్రవచనాత్మకమైన మాట వారిలోంచి మీరు Let దయచేయండి. the word of faith come from their mouth. విశ్వాసపు వాక్కు వారికి దయచేయండి. Let the word of courage come from their mouth. ధైర్యంతో కూడిన మాట వారిలోంచి మీరు దయచేయండి. Prophetic word come from their mouth. ప్రవచనాత్మకమైన మాట వారిలో నోట్లోంచి వచ్చును గాక. Only positive word come from their mouth, Lord. ఓ అనుకూలమైన వచనమే వారి జీవితంలో వారు పలుకుదురు గాక. Because life and death is in the power of our tongue, is written. ఎందుకంటే ప్రభువా జీవ మరణం మా నాలుక వశంలో ఉందని చెప్పావు. I pray that everybody will listen to this message and put into practice, Lord. ప్రతి ఒక్కరు కూడా ఈ సందేశాన్ని విని దాన్ని క్రియాత్మకంగా వారి జీవితాల్లో అవలంబిస్తారని నమ్ముతుని Heal their body, Lord. వారి దేహమును స్వస్థపరచు. Every sickness be gone in the name of Jesus. యేసు నామములో ప్రతి రోగం తొలగిపోవును గాక. Every pain disappear in the name of Jesus. ప్రతి నొప్పి యేసు నామములో తొలగిపోవును గాక. Every financial difficulties go in the name of Jesus. ప్రతి ఆర్థిక సంబంధమైన సమస్యలు యేసు నామములో తొలగిపోవును గాక. Let your people, Lord, live a victorious life by the power of the Holy Spirit. పరిశుద్ధాత్మ శక్తి ద్వారా నీ ప్రజలు జయ జీవితాన్ని అనుభవించుదురు గాక. Holy Spirit, we love you, we worship you. పరిశుద్ధాత్మ దేవా నిన్ను ప్రేమిస్తున్నావు, నేను గౌరవిస్తున్నాను. Thank you, Father, for answering the prayers. మా ప్రార్థనలకు జవాబిస్తున్నందుకు తండ్రి Thank you for touching everybody. ప్రతి ఒక్కరిని తాకండి. In Jesus' name we pray. యేసు నామములో ప్రార్థిస్తున్నాము తండ్రి. Amen. ఆమేన్. God bless you all. దేవుడు మిమ్మల్ని దీవించును గాక.
తెరీసా పాల్ గారి కలము నుండి వెలువడిన శక్తివంతమైన ఆధ్యాత్మికమైన రచనలను మీకు పరిచయం చేయటకు ఎంతో సంతోషించుచున్నాము. ఇప్పటికే అనేక భారతీయ భాషల్లో తర్జుమా చేయబడి లక్షలాది మంది జీవితాల్లో, కుటుంబాల్లో ఎంతో ఆశీర్వాదకరంగా ఉన్న పుస్తకం. ప్రతిదినం దేవుడు మీ జీవితంలో చేసే నూతన క్రియలతో నింపబడిన అద్భుతమైన ఆధ్యాత్మికమైన ధ్యానమాలిక, అనుదిన వాగ్దానాలు, ఎవ్రీడే ప్రామిసెస్. మీ ప్రార్థనా జీవితాన్ని పటిష్టపరిచి పరలోకమందున్న తండ్రితో సన్నిహిత సంబంధాన్ని పెంచడానికి కొరకు ప్రభు నేర్పిన ప్రార్థన, లోతైన ఆత్మీయ సత్యాలను తెలియజేసే అద్భుతమైన పుస్తకం పరలోకమందున్న మా తండ్రి, అవర్ ఫాదర్ ఇన్ హెవెన్. ప్రార్థన అంటే ఏమిటి, ఎలా చేయాలి, ప్రార్థనను గురించిన అనేక విషయాలు తెలియజేస్తూ ఎబ్బేజు ప్రార్థన వివరణతో కూడిన పుస్తకం ఎబ్బేజు ప్రార్థన, జాబేజ్ ప్రేయర్. ప్రతి క్రైస్తవ స్త్రీ ప్రభు కొరకు ఒక చరిత్ర సృష్టించే స్త్రీగా ఉండాలని సవాలు చేస్తూ అనేక మంది బైబిల్ స్త్రీలను గురించి వ్రాసి, ఒక సాధారణమైన స్త్రీగా ఉన్న తెరీసా పాల్ ప్రభు కొరకు ప్రకాశిస్తే చరిత్రను సృష్టించగలిగితే ప్రతి క్రైస్తవ స్త్రీ ఒక చరిత్ర సృష్టించగలదని సవాలుతో రాయబడిన పుస్తకం చరిత్ర సృష్టించిన స్త్రీలు, ద విమెన్ హూ మేడ్ హిస్టరీ. బైబిల్లోని ప్రాముఖ్యమైన భాగాలు కొన్ని క్రోడీకరించి క్రైస్తవేతరులైన స్నేహితులకు అర్థమయ్యేలా రూపొందించిన మినీ బైబిల్ లాంటిదే శాశ్వత సత్యం, ది అల్టిమేట్ ట్రూత్. అనేక మంది ప్రపంచంలో ప్రస్తుతం జరుగుతున్న పరిణామాలన్నీ యుగాంతానికి సూచనలు కనబడుతున్నాయి. పరిశుద్ధాత్మ ద్వారా బలమైన ప్రేరణతో దానియేలు గ్రంథం, ప్రకటన గ్రంథములోని ముఖ్యమైన భాగాలన్నిటినీ సమన్వయపరుస్తూ సార్వత్రిక సంఘాన్ని క్రీస్తు రెండవ రాకడ కొరకు సిద్ధపరిచే పుస్తకం. యేసు త్వరలో వచ్చుచున్నాడు, నీవు సిద్ధమా? జీసస్ ఇస్ కమింగ్ సూన్, ఆర్ యు రెడీ? రక్షించబడిన ప్రతి ఒక్కరూ క్రీస్తులో నూతన సృష్టిగా మార్చబడాలని మన శరీర అవయవాల అద్భుత సృష్టిని గూర్చిన అధ్యయనం చేసి వాటన్నిటిని గురించి వివరిస్తూ దేవుడిచ్చిన అవయవాలను దేవుని కొరకు ఎలా వాడాలో ఉపదేశిస్తూ వ్రాసిన విశేషమైన పుస్తకాలు క్రీస్తునందు నూతన సృష్టి మొదటి భాగం, రెండవ భాగం, ద న్యూ క్రియేషన్ ఇన్ క్రైస్ట్ పార్ట్ 1, పార్ట్ 2. 2007వ సంవత్సరంలో దేవుని యొద్ద నుంచి పొందుకున్న వినూత్నమైన దర్శనం, జాతీయ స్త్రీల ఉద్యమం, నేషనల్ విమెన్స్ మూవ్మెంట్ దర్శనం గురించిన వివరణ తెలియజేస్తూ సార్వత్రిక సంఘ విస్తరణ కొరకు ఏ విధంగా ఈ పరిచర్యలు ఉపయోగపడతాయో తెలియజేసే పుస్తకం సంఘమా లెమ్ము, చర్చ్ అరైజ్. క్రైస్తవ సంఘములోని యవనస్తులు సంఘానికి, సమాజానికి ప్రయోజకులుగా మార్చుట కొరకు ప్రార్థించే సైన్యంగాను, స్తుతించే సైన్యంగాను, ప్రకటించే సైన్యంగాను సిద్ధపరచుటకు వ్రాయబడిన అద్భుతమైన పుస్తకం యువత లెమ్ము, యూత్ అరైజ్. భారతదేశం క్రీస్తు రక్తంచే కడగబడుటకు గురించిన దర్శనం పొందిన డాక్టర్ తెరీసా పాల్ గారు ప్రభు అయిన యేసు శరీరంలోని ప్రవహించే 5 రక్తపు నదులను గురించిన శక్తివంతమైన పుస్తకం యేసు రక్తములోని శక్తి, పవర్ ఇన్ ద బ్లడ్. అంత్య దినములలో సంఘానికి పరిశుద్ధాత్మలోని శక్తి యొక్క అత్యవసరతను బోధించే అద్భుతమైన ఆత్మోపదేశం, ఆత్మలోని శక్తి, పవర్ ఇన్ ద స్పిరిట్. ప్రపంచ చరిత్రలో కని విని ఎరగనటువంటి విపత్కర ఉపద్రవ సమయంలో, కరోనా కాలంలో, లాక్డౌన్లో జరిగిన విషయాలన్నిటినీ బైబిల్తో అనుసంధాన పరుస్తూ విపత్కర పరిస్థితులకు పరిష్కారం చూపించే వినూత్నమైన పుస్తకం కరోనా వర్సెస్ దేవుని వాక్యం, కరోనా వర్సెస్ గాడ్స్ వర్డ్. ఇంకా మీకో శుభవార్త అనే సువార్త పుస్తకం, గుడ్ న్యూస్ ఫర్ యూ. నా అమెరికా ప్రయాణం, మై ట్రిప్ టు అమెరికా. అన్ని సంఘాల్లో పాడుకోదగిన క్రైస్తవ భక్తి గీతాల పుస్తకం స్తోత్రార్పణ. ఈ పుస్తకాలన్నీ క్రైస్తవ పుస్తకశాలల్లో మీకు లభిస్తాయి. వీటి గురించిన వివరాలు తెలుసుకోవడానికి కొరకు సంప్రదించవలసిన మా ఫోన్ నెంబర్ 9948704080. ఈ పుస్తకాలన్నీ చదవండి, ఆధ్యాత్మికమైన మేలు పొందండి. గాడ్ బ్లెస్ యూ. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్. మీరింతవరకు వినిన సందేశాల ద్వారా మీరు దీవించబడ్డారని మేము నమ్ముతున్నాము. వివరాల కొరకు సంప్రదించండి. యూట్యూబ్ ఛానల్లో తెరీసా పాల్ TERESAPAUL లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. రెగ్యులర్గా మీకు అప్డేట్స్ కొరకు, షార్ట్ మెసేజెస్ రిసీవ్ చేయడానికి ఫేస్బుక్లో కూడా, అండ్ ఆల్సో యాప్ కూడా ఉందండి. సో మీరు ఇన్స్టాల్ చేయొచ్చు సేమ్ నేమ్లో, తెరీసా పాల్ నేమ్లో.
ఇంకా వెబ్సైట్ అండ్ ట్విట్టర్లో కూడా ఫాలో చేయొచ్చు. అండ్ ప్రార్థన అవసరాల కొరకు 9989124381, ఇంకొక నంబర్ 9248539701, అనదర్ నంబర్ 9704677579. బుక్స్ గురించి మీరు ఈ నంబర్స్కి కాంటాక్ట్ చేయొచ్చు. 9948704080 మరియు 9848122207. వాట్సాప్ ద్వారా మీకు కాంటాక్ట్లో ఉండడానికి ఈ నంబర్ మీరు కాంటాక్ట్ చేయొచ్చు. 9404713880. మా ఆఫీస్ నంబర్ 8185954891 7842237008. థ్యాంక్ యూ. దేవుడు మిమ్మల్ని దీవించిన